오늘 우리 아이들과 함께 할 노래는요 We'll be friends forevermore 이라는 노래예요 노래 제목에서 느낄 수 있다시피 우리 친구들과 사이좋게 오래오래 잘 지내볼 거야 뭐 이제 이런 노래의 가사를 가지고 있어요 이 노래의 가사를 보면 We'll be friends forevermore, evermore, evermore We'll be friends forevermore, forevermore 그 다음에 2절에 보시면 Come along and sing with me, sing with me, sing with me Come along and sing with me, sing with me 어, 와서 나랑 노래 부르자 그 다음에는 Come along and clap with me, clap with me 이렇게 손뼉치자 그 다음 절은 Come along and jump with me, jump with me, jump 하자 또 마지막에는 Come along and dance with me, dance with me 이런 가사를 가지고 있어요 그래서 우리 친구랑 같이 놀자 노래도 부르고 손뼉도 치고 점프도 하고 춤도 추고 같이 놀자 이제 이런 가사를 가지고 있는 아주 아주 즐겁고 행복한 노래인데요 자 이 노래는 가족들과 집에서 할 때는 온 가족이 둘러서서 하면 되겠고요 만약에 원해서 이런 수업을 진행하실 때는 우리 아이들 둥글게 둥글게 돌면서 아이들과 함께 해보시면 됩니다 이런 움직임들을 음악과 함께 하기 이전에 아이들하고 먼저 해보세요 뭐 이따가 점프가 나오면 점프하고 클랩이 나오면 손뼉칠 거야 이런 식으로 접근하는 게 아니라 우리 노래 한 번 불러볼까? 손뼉도 쳐볼까? 오 높이 점프 해볼까? 이런 식으로 그냥 바로 아이들이 행동으로 옮길 수 있게 그냥 그렇게 몸으로 한 번 경험한 다음에 음악과 함께 할 때 그 부분을 이끌어내시면 몸이 기억하면서 자연스럽게 따라올 수가 있거든요 먼저 행동으로 먼저 몸이 기억할 수 있도록 한 번 해본다 하는 거 절대 잊지 마시고 자 We'll be friends forever more 우리 음악과 함께 놀아보겠습니다 We'll be friends forevermore evermore evermore We'll be friends forevermore evermore Come along and sing with me sing with me sing with me Come along and sing with me 한글자막 by 한글자막 by 한글자막 by 한효정 한글자막 by 한효정